ทอดหยัง ส้มปั่น ทอดส้มหรือทอดไหม้แท้ บ่ไหม้ มันไหม้แป้ง ไหน ไหน เอา ขอบคุณครับ โอ้ โอ้ มี มาจากริมรั้วครับนี่ ข้ามมาช่องนี้เลย เพื่อนบ้านเอาพริกมาให้ครับ นี่ พริกสด อู้ เป็นตาแซ่บแท้วะ นี่ครับ อู้ กินกับส้มครับ อันนี้เป็น ครับ สุกแล้วลูก สุกแล้ว เออ สุกแล้ว อู้ เรื่องใหญ่ ไม่เป็นไร แล้วก็หั่น หั่น เออ แล้ว ทำไฟแรง โอ้ ใช้แป้งทอดที่นี่ อู้ ทอดส้มไหม อันนี้ครับ เป็นส้มตอนนะครับ นี่ เดี๋ยว ชุบแป้งนะ ชุบแป้งนะ นี่ครับ อันนี้เป็นส้มตอนบักใหญ่เลยครับนี่ เอาไฟเบาๆ พอลูก เออ นี่ อันนี้เอาสวยๆ นะ นี่ครับ ส่วนนี้ก็ไหม้หมดแล้ว นี่รับประกันความแซ่บเลยครับ นี่ครับ ส้ม เป็นส้มตอนใหญ่นะครับ ที่พ่อเลี้ยงเฮ็ด เอาไว้กินในครอบครัวครับ ผู้ใดอยากสั่งก็สั่งได้เลยครับเด้อ ก็คิดตามกิโลหมูนั่นล่ะ เพราะว่าบ่รู้เฮ็ดจั่งใดก็เฮ็ดให้กินซื่อๆ ว่าอยากกินก็ออเดอร์มาได้ครับ สั่งมาได้ ให้กินส้มตอนใหญ่ๆ ชุบแป้งทอดแล้วหั่นกินแซ่บๆ บ่ใช่นี่ลูกนี่แซ่บนี่ ของแซ่บนี่ โอ้ กระเทียมด้วยน่ะ ปิ้น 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 โอ้โห ปิ้น ปิ้น เออ ปิ้น ปิ้นดุๆ เออ ไฟมันแรงไปหรือเปล่า โอ้โห ผ่อนไฟลงอีก ทอดส้มปลาด้วย เออ นี่ครับ อันนี้เนื้อ เวลาเขาทอด มันคือจั่งสิบ่สุกเด้อครับ เนื้อนี่ มันสิเป็น เนื้อมันแดงอยู่แล้วครับ เนื้อหมูนี่ เวลาเฮ็ดมันสิแดง ถึงแม้เขาทอดมันก็แดงคือเก่าครับ นี่ เส้นแดงสิชุบแป้งครับ นี่ ใครอยากกินก็ออเดอร์ได้เด้อครับ อันนี้คือว่าเฮ็ดให้ซื่อๆ ก็แล้วกันไป หมูก็โลละ 160 บาทครับ ค่ากระเทียม กระเทียมในการเฮ็ดก็ประมาณ 20 บาท 180 บาทนะครับเนาะ ค่าข้าวก็ เอา บ่เอาหยังก็ได้ เอาแค่ อยากให้กินนะ อยากเอาไปกิน แซ่บอีหลีเด้ นี่ครับ ส้มตอนครับพี่น้อง เอาแป้งใส่ลูก ตอนแบบตอนใหญ่อีหลีเด้ แม่นตอนน้อยเลยครับนี่ เอาช้อนมาตักแป้งใส่ลูก เฮ้ย ไหม้แล้วมั้งเนี่ย เนาะ ไหม้บ่ โอ้ พอดี พอดี บ่ต้องใส่แป้งหลาย เออ ใส่แล้วก็ เวลาเอาใส่ก็คลุกๆ ออก นี่ชุดแรกกำลังทอดอยู่ครับ นี่ชุดทอดครับ ชุดทอด โอ้ เห็นยัง โอ้ แล้ว มา เอา อันนี้เอาไปเทออก เอาน้ำมันใหม่ เอาน้ำมันใหม่ ล้างเลยลูก ล้างเลย เทน้ำไปเลย เปลี่ยนกระทะครับ เมื่อกี้มันอยากดำๆ แล้วจักหน่อย เดี๋ยวรอบนี้สิแซ่บ ๆ ล้างหน่อย ล้างตัว ต้องล้างหน่อย ใส่เลยก็ได้ เอา เดี๋ยวเราต้องรอให้น้ำมันนั่นก่อนเด้ นี่ครับ ส้มต่อนเราเอามาคลุกกับแป้งกรอบครับ เอ้า น้ำใส่ไหม น้ำใส่ไหม เฮ้ย พี่ พอ นี่เป็นกระทะเชฟรอนนะครับเนาะ เชฟแบงค์ทอดใจฮ้อนโพด หั่นเลยครับ หั่นเลย หมด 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 โอ้ วันนี้แม่ นี่ ดีทอดใจเย็นๆ ครับ มันสุกแล้วแต่เนื้อมันแดงเฉยๆ ฮะ บ่ เดี๋ยวเฮ็ดกินซื่อๆ เดี๋ยว ถ้าสิกินเดี๋ยวผมเฮ็ดให้ ครับ เดี๋ยวผมให้ไปกินซื่อๆ ครับ เดี๋ยวเฮ็ดให้ไปกินซื่อๆ แล้วก็เดี๋ยวผมไปซื้อหมูมา แล้วก็คิดตังค่าหมูเนาะ ครับ เดี๋ยวเฮ็ดให้ไปกินซื่อๆ เดี๋ยวเฮ็ดให้ไปกินนั่นแหละ แต่ว่ามันแดงซื่อเด้ แต่มันสุกเด้ มันแดงซื่อครับ เวลามันเฮาหมักแล้วเนื้อมันสิเป็นสีเลย เฮ็ดจั่งใดก็บ่เปลี่ยนสี มันสิสีแดงสิล่ะ ครับ นี่ครับ เมื่อกี้ทางบ้านมาสั่งแล้วครับ สั่งกับเพื่อนบ้านกันครับ ก็สิเฮ็ดให้เพิ่นซื่อๆ ล่ะ ใส่จานให้ลูก ใส่จานแล้วก็ใส่จานงามๆ แล้วถาด เดี๋ยวรอบนี้เดี๋ยวสิปิ้ง เดี๋ยวปิ้ง สวยๆ ครับนี่ ใส่จานเลยลูก เอานั่นเลย เออ เทเลย ก็เรากินเองเนาะ นั่นแหละ นั่นแหละ นี่ครับ ทอด เฮาทอดเรียบร้อยครับ ชุบแป้ง นี่หนึ่งชิ้น ลูกสาวหล่าครับนี่ ลูกสาวใหญ่ครับ ลูกสาวใหญ่ เฮ็ดแตงเฮ็ดแตนไปเลย ค่ะ ครึ่งเลย ฮะ ครึ่งเลย เออ ครึ่งหนึ่ง เออ ตอนนี้หล่นเฮากินเองดอก ตักใส่ข้าวเจ้านี่ พอดีแม่มะนาวให้บักพริกมา เอาพริกวาง เนี่ยมันหย่น เอามีดส่วนเด้อ มีดส่วนได้ปึ๊บ อันนี้เนื้อมันสีแดงๆ นะครับ แต่ว่ามันสุกแล้วครับ พอดีเฮาทอดจนไหม้แล้วเนาะ คือเนื้อปลาส้ม เนื้อส้มเนื้อนี่ คือเนื้อมันสีใดมันก็สิสีนั่นครับ บ่มีเปลี่ยนสี โอ้ เนื้อนุ่มเลย มันนุ่มไง มันเป็น มันนั่นแล้วเนาะ โอ้ ถ้าย่างนี่แบงค์เอ้ย พอแล้ว นี่ครับ สองตอนเรียบร้อย เอามาให้เบิดนะ เออ กินให้เบิดเด้อนะ เออ เอาบักพริกวางไว้นี่ลูก เอ้า ตอนนี้ยังคือบ่เอาใส่ แก่บ่ เออ วางไว้ นั่นแหละ จัดจานเรียบร้อยครับ เก็บไว้ แล้วรอข้าวอ้วนอ่ะ เป็นไงบ้าง ฮะ อร่อยครับ ตายแล้ว สิติดใจ อันนี้เป็นที่ทอดให้เพื่อนบ้านครับเนี่ย เพื่อนบ้าน อยู่นำกันเขาก็ต้องแบ่งปันเนาะครับเนาะ นี่ครับ ผู้ใดสนใจก็สั่งได้เด้อครับเด้อ ส้มเนื้อแซ่บอีหลี ผมบอกเลย เป็นตอนใหญ่ๆ เลยครับ เอาไปทอดทันทีเลยนะครับ ใกล้ๆ เขาตอบทอดทันทีเลยครับ อันนี้ทอดมันก็สุกแล้วครับ แต่ว่าเนื้อมันสิรักษาเนื้อไว้ บ่ให้มันเป็นแนวอื่นอ่ะ มันสิสีแดงตลอด มันสิคือจั่งเนื้อบ่สุก แต่ว่ามันสุกครับ เพราะแป้งล้างเลย ล้างเลย นี่ครับ โอเคนะครับ ผู้ใดเบิ่งแล้วก็ฝากกดติดตามให้ด้วยครับเด้อ อันนี้เป็นส้มเนื้อต่อนนะครับเนาะ ส้มหมู เป็นหมูชิ้นนะครับ เอามาเฮ็ดส้มครับ เจ๊แป้งเป็นไง เป็นไงบ้าง อร่อยครับ อร่อยครับ เมื่อกี้ตักไว้ให้เพื่อนบ้านหนึ่งชิ้นนะครับ เพื่อนบ้านก็มาสั่งออเดอร์อีกแล้วนะครับ ให้กับเป็นวิถีอีสานนะครับเนาะ ถนอมอาหาร โอเคครับ สำหรับคลิปนี้เอาไว้แค่นี้นะครับเด้อ ฝากกดติดตามช่องพ่อเลี้ยงพาเพลินด้วยครับ สวัสดีครับ